ކެމެރާއެއް އަސްލު 5 މެގާ ޕިކްސެލް، 5 MP އެބަ އިނދޭ. ދެން 4x އޮޕްޓިކަލް ޒޫމް އެބަ އިނދޭ ޒޫމަކަށް ބަލާފިޔާ ދެއްތޯ. ދެން އޭގެ އިތުރަށް މީތީގަ މި މުހިއްމު ތަންކޮޅަކަށް ސްޕެޝަލް ފަންކްޝަނަކަށް މި އިންނަނީ މީގެން ޕްރިންޓް ކުރެވޭ ތަންކޮޅު. ދެން މީތި އަސްލު ތަފާތު ތަންކޮޅަކަށް މި އިންނަނީ މީއްޗަކީ ޕޮލަރޮއިޑް ކެމެރާއެއް ވީމަ އަސްލު ވަގުތުން އިންސްޓަންޓްކޮށް ނިކުންނަ ދެއްތޯ. ދެން މީތި އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ހަމައެކަނި މީގަ ނަގާ ފޮޓޯއެއް ނޫން ހަގީގަތުގަ މީގެން ޕްރިންޓް ކުރެވެނީކީ. މީތީގަ ބްލޫޓޫތް ހަމަ ދެން އަޅުގަނޑު ވާހަކަ ބްލޫޓޫތް އޮން ކުރައްވާފަ، ނޯމަލް މި ކެމެރާގަ ނަގާ އެއްޗެހި ވެސް ހަމަ ދޭތި ޕެއާ ކޮށްލާފަ އެބަ ޕްރިންޓް ކޮށްލެވޭ އަސްލު. ސިނާ، އަޅުމެން މި ކެމެރާގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އެއްފަރާތް ކޮށްލާފަ، އަޅުމެންގެ މިރޭގެ ފުރަތަމަ ބައިވެރިޔާ އެބަ ދާންޖެހޭ. އެއަށްފަހު މި ނިއުސްއާއި ކުރިއަށް ދާނެ އެހެންނޫންތޯ؟ އާދެ، އަޅުމެންގެ ޝޯގެ ބައިވެރިވެވަޑައިގަންނަވަން ގުޅުއްވާނީ 3307768 މިރޭގެ ފުރަތަމަ ބައިވެރިޔާ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ. ކޮން ބޭފުޅެއްތޯ؟ ޔާމީން. ޔާމީން، ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު. ޔާމީން، ފުރަތަމަ އަޅުމެންގެ ޓޮޕިކާ ދޭތެރޭ ކިހިނެއްތޯ ދެކިވަޑައިގަންނަވަނީ؟ މައިކްރޮސޮފްޓުން ތާޑް ޕާޓީ ވެބް ބްރައުޒާސް އެލައު ކުރަން ޖެހޭނެ ކަމަށް ފެނިލައްވާތޯ ޔާމީންނަށް ވިންޑޯސް 7ގަ؟ ވިންޑޯސް 7ގަ؟ ދެން އޯކޭ. ތިހެން ވިދާޅުވެ ނިންމާނުލާ. ޔާމީން ގެންގުޅުއްވަނީ ކޮން ބްރައުޒާއެއްތަ؟ ފަޔާފޮކްސް. ފަޔާފޮކްސް. ފަޔާފޮކްސް ތިހާވަރަށް ބޭނުން ކުރައްވާއިރުގަ މި އައިއީ 8ގަ، އިންޓަރނެޓް އެކްސްޕްލޯރަރ 8ގަ ފުދޭވަރަކަށް ރަނގަޅު ފަންކްޝަނަލިޓީ އެބަހުރި ކަމަށް މި ރިވިއުތަކުން ދައްކަނީ މި ފަޔާފޮކްސްއަށް ދޫ ނުކުރާވަރުގަ. އެހެންނޫންތޯ؟ ފަޔާފޮކްސްއާ މި އެޕަލްގެ ސަފާރީގެ އެންމެ ފަހުގެ މި ވަރޝަންތަކަށާ ބަލައިގެން މި އައިއީ 8 ތައްޔާރު ކުރެވިފައިވަނީ. އެހެންކަމަށް ވެއްޖިއްޔާ، ޔާމީން ކީކޭތޯ މި ވިންޑޯސް 7ގަ ހިމެނެން ޖެހޭނެ ކަމަށް ފެނިވަޑައިގަންނަވާތޯ؟ އަސްލު އަދި ހަބަރެއް އަޑުއިވިފަކާ ނެތް. އެހެންވީމާ ނޭނގޭނެ އެއްޗެކޭ ބުނާކަށެއް. އޯވަރވިއު ކޮށްލަމާ ދެއްތޯ؟ މީގަ އަސްލު މި ވާގޮތަކީ އަނެއް ވިންޑޯސް މިހާރު ވިންޑޯސް 7 އަޅާއިރު އެއަކީ އިންބިލްޓްކޮށް އެބައާދޭ އިންޓަރނެޓް އެކްސްޕްލޯރަރ 8 އިނގޭތޯ؟ ދެން މީގަ ލޯސޫޓެއް ނިކުމެގެން މިއުޅެނީ އޮޕޭރާޔާ އަނެއް މޮޒީލާޔާ ދެ މީހުން، ދެ ބައި މީހުން މިއުޅެނީ އެއަށް އިތުރު އޮޕްޝަނެއް ލާންވީއޭ މޮޒީލާޔާ އޮޕޭރާޔާ ތާޑް ޕާޓީ ބްރައުޒާސް އަނެއް އިންސްޓޯލް ކުރަން އެ ވިންޑޯސް 7 އިންސްޓޯލް ކުރަމުން ދާ ވަގުތު. އެހެންވެ ޔާމީންނަށް މީ ކިހިނެއްތޯ ޔާމީންނަށް ފެނިވަޑައިގަންނަވަނީ؟ ރަނގަޅުވާނެ ދެން. ރަނގަޅުވާނެ ކަމަށް. އޯކޭ. ސޯ، އަޅުގަނޑު ޔާމީންގެ ކޮންމެސް މައްސަލައެއް ދިމާވެގެން ކަންނޭނގެ އަޅުމެންގެ މި ޝޯގަ ޔާމީނަށް ދިމާވެފާ މައްސަލަ ހައްލުކޮށްދޭތޯ މަސައްކަތް ކުރާން. ކޮބާތޯ މައްސަލައަކީ؟ އަނެއް އަޅުގަނޑު އަތުގަ އޮންނަނީ N70 ފޯނެއް. ދެން އޭގެ ކާޑު ދޯ އަނެއް ލަވަ އަޅަން ވެގެން ކާޑް ރީޑާއެއް ބޭނުންކޮށްގެން ކޮމްޕުގަ ހުރި ލަވަތަކެއް މި އަޅަނީ. އެކަމަކު ކާޑެއް އަނެއް ރީޑެއް ނުކުރޭ ކޮމްޕަކަށް. އެ ކީއްވެގެންތޯ؟ ދެން އަދި އަނެއް ބްލޫޓޫތުން ލަވައެއް ފޮނުވިވެސް ކާޑަކަށް ސޭވްއެއް ވެސް ނުވޭ. އެކަހަލަ މައްސަލަތަކެއް ހުންނާނެ. ސުވާލު. އެހެންތޯ؟ މީ ކޮންކަހަލަ ކާޑެއްތޯ؟ އެސްޑީ ކާޑެއްތޯ ބޭނުން ކުރައްވަނީ؟ ޔެސް. ކީއްތޯ؟ އެސްޑީ ކާޑް. އެސްޑީ ކާޑެއް. މީ ވަކި ޕީސީއަކަށް ޖެއްސީމަތޯ ނުފެންނަނީ ނޫނީ ހަމަ އެއްވެސް ޕީސީ އެއްވެސް ޕީސީއަކުން ނުފެނޭ. ކޮންކަހަލަ މި ޔޫއެސްބީ ކޭބަލްއަކުން ގުޅާފަ އިންނަ ކާޑް ރީޑަރެއްތޯ ނޫނީ ހަމަ އިންބިލްޓްކޮށް އިންނަ ކާޑް ރީޑަރަކަށްތޯ ތި ބޭނުން ކުރައްވަނީ؟ ދެވައްތަރުގެ ކާޑް ރީޑާ ވެސް ބޭނުން ކުރިން އެކަމަކު ނުދެއްކޭ. އެއްގޮތަކަށް ވެސް ޑިޓެކްޓެއް ނުކުރޭ. ބަދަލުވެގެން އިރު އޭތި ޗެކް ކުރެވިންތަ؟ ކީކޭ؟ އަނެއް ކާޑް ބަދަލުވެގެން އިރު އޭތި ޗެކް ކުރެވިންތަ؟ އެއީ، އަނެއް ފޯން ބަދަލުވެގެން އިރު އިން ކާޑުތޯ ނޫނީ ފަހުން އަނެއް ޕަރޗޭސް ކުރެއްވި ކާޑެއްތޯ؟ ވަކިން ފަހުން ގަތް ކާޑެއް. އޭތި ޗެކް ކޮށްލައްވާފަތޯ ޕަރޗޭސް ކުރެއްވީ؟ އޭރު އެތާ ރަނގަޅުތޯ؟ ދެން މި އަޅުގަނޑަށް މިހާރު ތި ވިދާޅުވި އެއްޗަކުން ފާހަގަ ކުރެވެނީ N70 ފޯން، ސިމްބިއަންގެ ގިނަ ފޯނުތަކުގަ މި ކާޑް ޑިސޭބަލް ކުރާ ވައިރަސްއެއް މި ހުރޭ އިނގޭތޯ. އެހެން މި ހަދާ ގޮތަކީ އެ ވައިރަސްގެ ސަބަބުން އެ ފޯނުގަ ފިޔަވާ އެހެން ޑިވައިސްއެއްގަ ރީޑް ނުކުރެވޭނެ ކާޑެއް އިނގޭތޯ. އެހެންމަ އެންޓިވައިރަސް ބޭނުންކޮށްގެން ފުރަތަމަ ފޯނު މެދުވެރިކޮށް ކާޑް ފޯމެޓް ކޮށްލާފަ ކަމަށް ވެއްޖިއްޔާ ދެން ހަމަ ފެނުން އެކަށީގެންވޭ. މިހާރު ވާގޮތަކީ ފޯނުގަ މި އެ ފޯނުގަ ފިޔަވާ ދެގޮތަކަށް އެކަމެއް ދިމާވޭ އިނގޭތޯ. ވައިރަސްއަކާ ޚިލާފަށް އިނދޭ އެންކްރިޕްޝަން ކިޔާ މި އެޕްލިކޭޝަން އެންކްރިޕްޓް ކޮށްލާފަ ކަމަށް ވެއްޖިއްޔާ އެ ކާޑެއް ބޭނުމެއް ނުކުރާނެ އެހެން ޕީސީއެއްގަ އިނގޭތޯ. އެއީ އެއްގޮތް. ދެވަނަ ގޮތަކީ ވައިރަސްއެއްގެ ސަބަބުން ކާޑް އެހެން ޑިވައިސްއެއްގަ ބޭނުން ނުކުރެވޭ ގޮތަށް ދިމާވުން. އެހެންކަމަށް ވެއްޖިއްޔާ ކާޑް ނުފެނުން އެކަށީގެންވޭ ނޫނީ ކާޑަށް ރީޑް ރައިޓް ނުކުރެވުން އެކަށީގެންވޭ. އެ ދިމާވެދާނެ ކަމެއް އިނގޭތޯ. ދެން އެހެން ކާޑެއް ގަންނަން ޖެހިދާނެތަ؟ އެހެން ކާޑެއް ބަދަލުގަންނަން ޖެހިދާނެ. އެހެންނަމަވެސް މި ފޯނުގެ މި އިންނާނެ ދެ މެމޮރީއެއް ދެއްތޯ؟ އިންޓަރނަލް މެމޮރީއަކާ ދެން ތި އެކްސްޓެންޑެޑް މެމޮރީއަށް. އެހެންކަމަށް ވެއްޖެ އިންޓަރނަލް މެމޮރީގަ ވައިރަސް އިންކަމުގަ ވެއްޖިއްޔާ އަނެއްކާވެސް ހަމަ އަލަށް ބަދަލުގަންނަ ކާޑު ހަމަ އިންފެކްޓް ވާނެ. ދެން މީގަ އޮތް ހައްލަކީ މޮބައިލް ވަރޝަން ހުންނާނެ އެންޓިވައިރަސް އިނގޭތޯ؟ މީގެ އެންޓިވައިރަސް ސޮފްޓްވެއާ ބޭނުން ކުރައްވައިގެން ކާޑް ކްލީން ކޮށްލައްވާފަ ދެން ބައްލަވާލުން އެކަށީގެން އިތުރު ކާޑެއް ބައްލަވައިގަތުމުގެ ކުރިން އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޔާމީން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅުއްވާލަދެއްވީތީ. ޝުކުރިއްޔާ ޔާމީން. އަނެއް އަންސީ އެއްވެސް ކަހަލަ ފްރީވެއާއެއް އެއްޗެއް އުޅޭތޯ މިކަހަލަ؟ ފްރީވެއާއެއް އަދި ނުނިކުމޭ އިނގޭތޯ އަޅުގަނޑަށް އެނގިގެން. މި މޮބައިލް އެންޓިވައިރަސް ފްރީވެއާއެއް ނެތް. ދެން ފަހަރުގަ ކުރިން އޮތްތަނުން ނިކުތުން އެކަށީގެންވޭ. ސިމްބިއަންގެ ވައިރަސްތަކަކީ އަނެއްހެން ދަންނަވާކަށް ވެއްޖެ އަދި އެހާ ޕޮޕިއުލަރ އެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ބައެއް ކްރިޓިކަލް ޑެމޭޖަސް ދޭ. މިސާލަކަށް އަޅުމެން ކުރީ ރެކުވެސް ފާހަގަކޮށްލިން އޮޓޯ ޑައިލަރެއްގެ ވާހަކަ. މި ދިމާވަނީ އޮންލައިން މި އެޕްލިކޭޝަން ގޭމްސް އެއްޗެހި ޑައުންލޯޑް ކުރައްވައިގެން އޮންލައިންކޮށް މި އެހެން ބޭފުޅުންނާ ކުޅެވޭ ގޮތަށް ހުންނަ ގޭމްތަކާ ޕްލަސް ސްކޯ އަޕްޑޭޓް ކުރެވޭ ގޮތަށް ހުންނަ ގޭމްތައް ކުޅުއްވާއިރުގަ ހަމަ ދިމާވޭ އެބަ އިންޓަރނޭޝަނަލް ކޯލް ބެކްގްރައުންޑް އެދިގެން އޮޓޯ ޑައިލް ކޮށްލާ މައްސަލަ ދިމާވެފަ ތިބި ކަސްޓަމަރުން ވެސް އެބަ ތިބި މި އޮޕަރޭޓަރ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުމެންނަށް މި އެ ވައިރަސްތައް އަދިވެސް މި އަނެއްހެން މި ފޯރަމްތަކުން ވެސް އަޅުމެންނަށް ފެންނަން ނެތީ ވެސް އެކެއް މިވެނި ވައިރަސްއެކޭ ދަންނަވާކަށް ނެތް. އެހެންވެސް ކަނޑައެޅިގެން އެމްއެމްއެސް ވައިރަސްއެއް އަޅުމެން ކުރިން ވެސް ގެނެސްދިން ހަމަ އެގޮތަށް އޮޓޯ ޑައިލަރ ވެސް ގެނެސްދިން. އެހެންތޯ؟ ދެން އަޅުމެންގެ ޓެކް ނިއުސް އައިން ކުރިއަށް ދަމާތަ؟ ނިންމާލާފަ ދެއްތޯ ކުރިއަށް. ކެމެރާގެ ވާހަކަ ނިންމާލުނީ. ކެމެރާ، ޔާ، ދެން ކެމެރާގަ އަނެއް އަދި ފާހަގަކޮށްލެވޭ ތަންކޮޅެއް އެބަ މީގަ ބެޓްރީ ފުލް ޗާޖް ކޮށްލާފަ 20 ޕިކްޗާސް އެބަ ޕްރިންޓް ކޮށްލެވޭ ދެއްތޯ؟ ދެން ހިތަށް އަރަންފާނެ މީތީގެ ޕޭޕާގެ ކޯސްޓް ކިހިނެއްތޯ އެ އުޅެނީ. މާކެޓް ޕްރައިސްގަ މީތި ބޭރު އަނެއް މިހާރު ލިބިވަޑައިގަންނަވާނެ $250. އެއީ ވާނެ ބިލޯ $250 އިން އަޅުގަނޑަށް ހީވަނީ. ދެން ފޮޓޯ ޕޭޕާގެ މި ޕްރައިސް މި އުޅެނީ 10 ޕޭޕާގެ ޕެކެޓް $5، ދެން 30 ޕޭޕާގެ ޕެކެޓް 2x3ގެ 13. ފޮޓޯއެއް ދެން ހަމަ ޕްރިންޓް ކޮށްލަން، ކޮށްލާނަންތޯ؟ ޑިޖިޓަލްކޮށް މިހާރު ފޮޓޯ ގެންގުޅެވޭ އިރު. ކުޑަކުޑަ ވާނެ ދެން. އެހެންނަމަވެސް ހަމަ މިސާލަކަށް ސުވެނިއާ ގޮތަށް އެހެން ފަރާތަކަށް ދޭން ޖެހިއްޖާ ތަނެއް އަނެއްހެން އަޅުގަނޑު ހީވަނީ ތަނަކަށް ގޮސްލާން އުޅޭއިރު ވަރަށް މަޖާވާނެ ދެން ފޮޓޯއެއް ނަގާލާފަ. އެހެން އަޅުމެން އަނެއް ޓެކް ނިއުސް އައިން ކުރިއަށް ދިނުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުމެންގެ ޝޯގެ ސްޕޮންސަރ މަތިން ހަނދާން ކޮށްލުމަށްފަހު އެހެންނޫންތޯ؟ ވަރަށް ބައިވަރު ޓެކް ނިއުސް އެބަހުރި. އެހެންވީމަ އަޅުމެން މެދުކަނޑާލާކަށް ބޭނުމެއް ނުވޭ. އެހެން ނަމަވެސް ކުޑަކުޑަ ބްރޭކަކަށް ފަހު އަޅުމެން ބައްދަލުކޮށްލާނަން. ދިރާގު، Maldives' number one mobile service. Touch ދިރާގު. އަދި ސަފާ ޝޯއަށް މަރުޙަބާ. އަޅުމެން ކުރިއަށް މި ގެންދަނީ ދޮޅުގަޑިއިރުގެ ލައިވް ޝޯ. އަޅުމެންގެ ޓެކް ނިއުސް އައިން ކުރިއަށް ދާނެ. ޓެކް ނިއުސްގަ ދެން މި ފާހަގަކޮށްލަނީ އަޅުމެންގެ ރާއްޖެއަށް ވެސް ވަރަށް އެކަށީގެންވާ ޓެކްނޮލޮޖީ އަނެއްކާވެސް ދެންނެވޭނީ. ޚަރަދު ކުޑަކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ މި އަޅުމެން އެބަ ޖެހޭ އިތުރު އޯލްޓަނޭޓިވް ގޮތްތައް ހޯދަން އެހެންތޯ؟ އެނަޖީ މި ހޯދާނެ އެހެންތޯ؟ ކަރަންޓް ސަޕްލައި ކުރާނެ. ކާބަން ނިއުޓްރަލް. ކާބަން ނިއުޓްރަލް ކުރުމަށްޓަކައި އެގޮތުން އަޅުމެން މި ވިންޑް ކިއުބް ޖެނެރޭޓަރ ކިޔާ ޓެކްނޮލޮޖީއެއް މި ދައްކާލަނީ އެހެންނޫންތޯ؟ މި ހަމަ މިހާރު ވަރކް އިން ޕްރޮގްރެސް ޓެކްނޮލޮޖީއެއް. މީ ގާތްގަނޑަކަށް 60 ކިލޯ ވޮޓްސް ރޫފްޓޮޕް ހަރުކޮށްލާފަ. 60 ކިލޯ ވޮޓްސްއަކީ. މީގަ މި ބޭނުން ކުރަނީ މި ކަރމިޓް ފްރޮގްއާ މިއާ ހުރި ގުޅުމަކީ ކޮބައިތޯ؟ ކަރމިޓް މި ސެސަމީ ސްޓްރީޓްގަ ބެލި ކަރމިޓް ފްރޮގް. މީގަ ވާގޮތަކީ މި އަވި ދޭ ކަމަށް ވެއްޖެ، އާންމު ގޮތެއްގަ މި ވާގޮތަކީ މިކަހަލަ ޓެކްނޮލޮޖީ މިސާލަކަށް ސޯލާ ޕެނަލްއަށް ބޭނުން ބަލާކަމަށް ވެއްޖިއްޔާ އަވި ދެންޏާ އޭގެ ބޭނުން ކުރެވޭނެ. އެހެންނޫންތޯ؟ އަވި ނުދީ އަބަދުވެސް ވިއްސާރަވެފަ އޮންނަންޏާ އެ މި ރިޗާޖް ކުރާލެއް ނޫން، ރިޓެއިން ކުރާލެއް ދަށްވާނެ. އެހެންނޫންތޯ؟ ދެން މިސާލަކަށް ވިންޑް ޓަރބައިންސް އަށް ދާކަމަށް ވެއްޖެ ވައި ނުޖެހޭ ކަމަށް ވެއްޖިއްޔާ އަނެއްކާވެސް އޭގެ މައްސަލަ ދިމާވާނެ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މި ޓެކްނޮލޮޖީ މި ކޮށްދޭ ކަމަކީ މަދުވެގެން 5